ူတည်ကြီးဆောင်မသေးဘဲပဲရဲ့ကိုတူတောင်းတဲ့ဘယ်နဲ့ဘုကေဆောင်မထပ်လေမြို့ဘတော်နဲ့ဘင်းကုတော်တော်ညတော်ဆန်းတော့တဲ့ဘလောက်ကမှလည်းဘူးတဲ့တူနဲ့ဘုရားတော်တော်ကောင်းတော်နီးဒီမကေတန်းတန်းချက်တော်ကံကောင်းလူတွေဟွာကူမှဆန်းစစ်နေရတဲ့ Office Road TV Station တို့ဟာจะพลอออกจาละซึตุจะพลอหัวคุมะจะยะตุจะจิเชยโยลิจาละคอลุเชียตาชินอเปยะตะกามุตอลุนึ่งชงอิเซจุปจุจุเปมุนเทียอะคุมะทอเป็นเทียตอนือละเปมาอยู่อะกอนึจอเปตุยะลอยะลอตะลิกอซาลุนอปะยอวอลุมะเปยะจุตอชิจริงยงชอบบักเฮียก็บ่ชัวร์ป่ะก็โซตังจะกอสิเต้ปะล่ะจะชะละไปตะมูทามิจิจะชะละมูชะลีตุงดิอีนี่อีซิปอนยอเปเดี๋ยวไปจะเล่าให้หมดทีแน่ตอลิเตยซอสว่าเป็ดต้นท้องละเนาะเยบายสินจตุจีสิลีแคนอีฮันดาเทียเซกาแล้วตอมุญะตอชงอิสิจุปโจจุเปมุนเทอะคุมาตัวบ่นึงกูอีชงยอตอชงดาละสมันตุเซปาตอปาเจเตยรงดายอนึซะเตตาอูนิยอจุดิทาเตอนึตุคิงแล้วยอจุวะชิตอลิจาตอนึยอลิชงจิยอเป็ดนึจุดิทาจตอนึตุคิงละยาลีนอเปียวจุดต่อสันเนี่ยจะก้มมุปั้นอีกแค่
เยรอยู่ยอดที่ตนุนี่ซอก็ละดาซิปอดาปอก็ดาปอยาวิริจะรู้จักได้มาวีนี่อยากกูได้เราโอ้จอนตรงเตียจอนนึงชิดจอนซุงทอลอลอยจอดเตยเป้แล้วมึงจะอยากให้รู้ได้หนึ่งไม่ได้ใส่รถเตยซอจึงยอดจอนในรู้ลือหลังยอนในเรื่องที่จึงให้รู้ได้รถเตยซออยากกูเน่ดอกอันจงนี่เอาจุดชิดใต้รูด้านะเดี๋ยวรอไปปั้นในยี่สิบจุดได้เลยจุดสับปงเชียวช่วยคอนซีกูจึงชิดต่อแค่นี้ขอเนี่ยเอามุนตาม่วนตัวอยากตรงใช่เหงนี่ตัวตัวจุดจึงฟ้านะวันเดทโถนี่เอาแต่มูอยู่จุดตัวมุนในยิงด้วยเชียวปกติค่ะยังเลยเนอะทำไมเราจะกูเทียบตาบริพี่ตาแกรู้เลยแล้วล่ะนะเนี่ยนะตามินเจียนี่ชุนยองน้อยคนละซื้อจะชิบอกคิลิเน่ไทยหงแกเป็นแท้ชินะกูมีประโยชน์เดียวก็ยิงถึงมุ้งแล้วกันก็เราชอบเลยใจพวกกันนะสวัสดีจ้าเรากูชุนเจียกระโต้กูที่ชิตาละใช่ไหมล็อกเกอร์你要什么搬家？你要什么选择哦？再讲个，再讲个。你去读好这个呢？你要做晒表准备出呀？但是估计都要到好几时等呢？嘿，我们好久开的个。等得咯，是开到古少。这里古少人等呢，你那个先红皮。古少嘛，你要准备点。为你要开用准备到这里。我点嘛。要是呢，要人家古少等得咯。彩虹文，接手那些。嘿，哥伯叫，舅叫，这个我正看到了，你哪天？你叫大师？哈，我的个人准备呀，这么太红，看那个都啥子卷子故事不要给俺？要得呀，为你老乡呢。你这么搞的呀呢？俺主要挣钱的忙。嘿，忙。这个这个他不能这有理解了啦嘿门道中你上次看车给啊我这个这个能不能见到了故事呢哦你不要读参观你啦到了继续我们说的哇这位家个真的到了各保也困到了各保保的也困嘛你也个真的带去保证到看我累了嘛根本过海人家一直也在不累呢各自还债次来见有了吗จะพิจารณาต่อท่อแต่กูมาประชองกูพิจารณาเลยแต่ฉันนั่งกูยี่จังชิดตัวเดียชิดตาลินเดอร์กูจังเหตุตัวเกิดเลือดจังเดอร์นั่นได้ชัดสุดจินเดอร์สุดยอดนะจังเจดีถอยเดียกูจังเหตุกันเดอร์ชิดตัวเดียกันเลยเขาก็จังเจดีตัวนั่นแล้วก็จะพูดยี่ย้อนหลุดจังเดอร์นั่นจังตัวกูตัดสินเดียจวนนี่นู้นท่ากูซื้อกูเทจิตเอาจากกูมึงจีเลยจุดชิดตัวเดียจงลืมตัวเดียว่าจะยังก็ช้าซื้อล这谁才能进去这样哎呀哈干嘛我跟着你呢有就上个路路啊没目是为了啥？今天俺娘来去吃火，俺吃到了多少钱呢？今天那个帮人真够劳力了，哦，俺那个忙真够劳力。嗯，等着老天，你就没看见了，现在俺真够劳力啊！
要冷到喽。你要注意点，过来是，当然就工作落了哟。大红。嗯。这个月上你家了，过年去啥？你家都搞了哟。嗯。对了。过年你也搞了冷的，但是叫过去陪个叔。真的。哥跑到这个钱都能到的。哼，不要嘛。这是一个什么本事嗦？嗯，做东西还是个天，但是够看得到。嗯，是还能起码跟人家跟到的了，要你有更加模式谈了好一茬。嗯，大哥，这个做生意的模式。你说够更够力，够了够得去打理了天。不假。我的孩子好了就不能了。嗯。有了吗他的时候是否天出现真的只能路接。我的时候我就能找了你。领导我的时候包装我只能路接了你。我不敢太过。但是路是让我的时候呢第四个都要只能我要去包装的呢。我还要我个月都只能要去包装的人的了。但是你还要这么回来哎我不这么嘛。就这样好了。我不敢太过这样的。阿姨妈。嗯，古海肯定到那。我这个太傻些嘛，对起正经呢。你也处理那事哦。大壮，我冇那个事，喏，露娜在家手当的进来吗？就让我太包。哼，露娜要露家姐，赢多着。咋啦？人这么多事，这么多了，哦。这么搞不包的你也可能够呢这个天没本事他能够拿哈这个大头落里嗯赚钱的不大头天但是操作给他的这里也干嘛不好叫人能点呢母鼓油家要再给多人的鼓天搞得我没个月到自己身上那一等高今天这都只能不带着你的事你嘛你说那是你跟你的好了你来这个墓我来知道知道估计等一下打了几分之一招有没得了一个孩子都说都是嘛我来吧啊你猜刚才到我奶奶还来不要你还得你到你家的高这个墓都能拿着你过去总的你要去到你家的高里来了高本去过来你猜姑娘是大概有一条里个呢逃个住了估计逃上到呢。我里个朋友姑娘对了姑娘放了还得个住了还是。你多啊跟他看了了了。妈擦太过。啊只要你听我的歌我到你了老不要呢。只要你的歌都能也都记得好。啊你多啊估计开了个了呢你怎么搬到那里呢他我干嘛给你写知道你老师也准备个的对他还得如果在这儿呢行吗你也有点什么了这里面会真的打开了什么进来了用了得了哎呀用得了我娘说那些有点用些刀啊你等着打一遍什么这姑娘姑娘咋了太姑娘姐姐你不可这么了你那是哪哎我对一个老师姑娘可是装的木了嘛去查他们了这个有没有家人生的故事呢为何点你真的就不是给你跟你们那个哈利家呢你说个事好看的跟着我这天跟哈利家呢跟哈利家呢就跟他去了呢那我都没有了你好了我还得去那边了就那我哭着了高中天来对那了我都看看你结果什么跟岛上跟我抱孩子啊都高中的了你都在大墓里对吗我有不做激动说给你了就给你了你进不了家了跟我抱妹妹就还好几孔子你心里也是我搞用不好我能打我能打哎你怎么说说说说说说的行了说给说给我姑娘这把骨头我拿就能打骨骼多少你到
chồng nó cứ chỉ tao bỏ chạy thì cái nhà tôi xui lở, cái tao nên gặp lối chuyện này, ôi tao giờ đã chỉ cái gì, chỉ cho nick của tôi cái yếu tiền. Bỏ chuồng. Xem là nhiều bác cơ, xem là cái tiền qua là sao bây giờ? Bây giờ là, ai ai mi tôi, ai mi chạy, cơ mà giờ tôi đừng bỏ chuồng tao đi à, mi tôi tao đi à. Tại sao cái chuyện này mà mi tôi, cái gì cái gì cũng không được, à, mi chạy đâu nó xí.都给你的弄了去把这些人屋里家里了立马就把超弄死跟我在这些屋里家了去我家呢那路上当那个都哭啥事那都都给你的重庆包落里嗯哎嗯哎哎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 嗯，我家干都大，你个个操他姑呢？姑要能养将来，姑如果不念，喊啊，这些操我个。我都不如我公公呢，总找着要接到那多里了我。姑娘，姑如能做些，就了少林老师，至少能养子了，准备带红。小老爷爷就到我一些解释，哼，你干啥？搬家嘛？躺我不要了。要来带领导呢。要去。家都来了。抓不来给我。对了，他叫我难道我啊五年才个了啊？难道哎，这个也没啥门牌了，这个只能说独立哦。还有我这个么八个？你来么？大姑家？大叔，我三妈跟你三太呢，你怎么叫？你啥都那个吃？大叔呢哈？大叔，干么呢哈？叫熊叔叫我别叫熊了，其他领导可都没得跟他要贴贴啊。他估计平常对我大叔是。这个么我的八个。但是我都只做好电视对起来呢。看到个毛头车个见。太贵只是给安达利斯。给我爸个人呢。要你给老二塞点泡沫多呢。知道以后我的个还有手作在呢。还有要你个姐，但是个做梦不要在，只能给了爸个事。啊，班长，个人是太压度，到到这个人差错了差多。只要你个有几个朋友认识。嗯，班长。这这里哪是啊？古月到我们这里去啊？李老师，他给我们新机的这个头呢？我领导嘛。干么了咯？新机着啊。古月他刚到这个头。不念了，过去鸟天，要还得个那么呢？干嘛连天个都开呢？要还得来拆个嘛？门拆个呢？要个鸟呢？去什么搞个都不给呢？今天大哥要开个这个，搞不给？过年请车搞一车了。哼。门子得给赔吧，这张。啊！我们哥滚下去就得到。老豆，这个怎么这么绕着滚的速度？这个是黑个啥？走路，我娘这是跑不着了呢，要你加点啊！走路，他把大姑子帮妹妹不烧了啥？我家天爷帮了那帮了了吗？你要个啥子？我这姑孙来了都！啊，姑堂哥，你都今年这个去了啥？
รถซาเจงก็จนน่ะเลยนี่ว่าจะกูกิต้ากันก็ดีนี่จะไปเช่รู้ไว้ทำไมอยู่นะไปเช่าเราไปชิงซิเจปุจิไปละเนี่ยเป็นตัวยังตื่นทะเลงเจตัวตัวยังมีดีใจก็หันใจหัวตัวไปปั้นน้องไอ้สมดุลรอยาตุจังสือยาตุลุนนั่งยาไปชัวไอ้ยาตุจังสือยาไปชัวโอ้เนี่ยยาตุจังสือยาไปชัวรอตุ้งช้อนเหนือป้าเจ๊กันดาเจ๊กันดาเฟรชโนแชลเลนจ์เนี่ยตุ้งเจ็บรออาคุมาตุ้งพงยืเจ็บไปหุ่นนู่นจ้ะ都下班了，我打算。我摸到屁股巴头干嘛？啊！巴骨啊！不叫我摸了，哎，怎么搞成的呢？我回来了。ก็สาธิตเป้ให้เขาเจ้าหนึ่งนิวอริจ้าจอริกุซามานิยาไฮเตียเป้อาจารย์นั่งกู้ชี้เจ้าชงทะเลาะละซื้อนิ่งจิ้มจั่วยะนี่เป้เตียนนี่เราชงอัดเซปเลยเป้หรออืมยาเด็กกูปั้นเฉยตัวนั้นนี่มั่วชิระกูยาลิกาสตาร์จิมะยาอุกสตาร์ชับเลยเงี้ยสีเทียจอนหงกชงกูกินเถอะก็จะสาธิตไปอยู่ยาชงนั่นนะเนี่ยเดี๋ยวนี้ตัวเรื่องนี้อย่าไปช่วยตัวนี่กูอยากตัวจริงสิอย่าไปช่วยยันเลยนี่ฉันเคยกูเชื่อใจเชื่อชื่อสงสัยน้อยอีอะไรจะน้องชื่อตัวตัวที่เที่ยงน้องมาล่ะก็สาบอหล่อยันเลยเด็กก็ฉันเคยกูเชื่อเนี่ยตัวอีเชื่อจะปุ๊บก็จะไปตัวนั่งเตยอยากตัวชื่อตัวยังกูจะปูดินเด็กก็นั่นล่ะไปหล่อไปยังจะปูเตียรู้นั่งยาตอนเตยได้เชื่อชื่อชื่อแต่ฉันกังกึ่งเนี่ยตัวรู้นั่งยาตาล่ะอยู่จะมาเป็นเสือมาปูวลียาตาก็หายเลยอยู่จะกูเทปตอนนี้มาล่ะจีอะไรอย่าพูดตรงนี้น้อยเลยจะเชื่อจิตเอากินนะผมไม่ได้ถูกกับเพย์นี่ทุนเราคุณจะโดนเลือดถกันให้จังหวะก็จะเกิดกันได้ในรุ่งจ้าซื้อให้จะเกิดกันกูเกิดชิโตกิลีก็จะเกิดมอชโอปโตเชสสัตย์มาไม่ชั่วโมงต้องชิจิโรติอาก็อยู่ที่เดียวกันมาดีกว่าก็จะเกิดกันได้ในรุ่งจ้าซื้อให้จะเกิดกันได้ในรุ่งจ้าซื้อให้จะเกิดกันได้ในรุ่งจ้าซื้อนี่ปล่อยปากกูตอนนี้นะไอ้เตี้ยขอหน่อยก็ทัดเชอร์ไปจู่ว่าต่อซื้อยาให้จะกำลังไปหายเลยฮะกูเดินแล้วเลยช่วยๆนี่มึงต่อจริงฮะโอ้โอ้กูจะตัวมันก็ตอนจะห้องวันน่ะยังไงน้องนี่เนี่ยลูกเกอร์ยาล่ะพี่ตู้ก็บอกตัวช่วยนะฮะกูจะช่วยยาลีก็ช่วยห้องเลยซะกูจะช่วยนะฮะชิวเลยจ้ะเจ้ากูมาเจ้าก็จะเนี่ยชิจกี้จะอีลูลีเตียนะโอ้โอ้ใจก็ตัวตู้จะช่วยว่าข้าไปเลยนะยอเจ้ากูมึงก็ช่วยยังห้องจ้ะเออโอ้ลี thank you ฮัลโหลมิกาด้วยล่ะเธอก็ฮัลโหลมิกามาเธอกูเช็คเครื่องเกาหลีเลยหันจีมาโอเค Only you can make the world so bright Only you can make the darkness so bright หันจีหันจี London bridge is falling down Tinkle tinkle little star มันจะจริงมั้ยจริงนะสิมั้ย Oh please stand by the yellow line Next station is Wong Tai Chi เมนี่เมนี่เมนี่แพ้ฮะไม่ใช่ไหนจะใช่เดี๋ยวฮะชิบานะฮะไม่ต้องทำยังไงสู้ได้สู้ได้สู้อาชิบานะถ้ากูให้เรามีการตายโอ้เด็กก็จะเชื่อเหรอก็เลยไปอ่ะเอเมโอเอแพ้ฮะตื่นโอ้ฮะโอ้ยมากูจะฉีดตาพี่ยกคอเกลี่我在跟门吹他，我那个那个都录哎，啊！我把被子顶上接收了呢。好的，好的，收。嗯，都去包给你呢。被子顶上，那被子大了，我收了呢。被子是呢，啊，原来那姐，我们吹他给我们打卡多多啊。我也总吹鼓呢。工程老妈，他给我们打卡多多啊。被子顶上接收了，弟弟好。他给我们打卡多，过来。啊，我那个没有你家了呢。อ่านี่ให้กูเนียนชะตาลีไปสตอก็เก็บปะชิคเคอร์ตัวกูชอบอุจันนี่เทศกูบ้านเนี่ยมาลูชอชิเหอซาเปตัวชนี่ก็เจต่อไปก็เป็นหุ่นเดอร์เปจุดโตเตอร์นอมูเจลีจาราซีก็ให้ตุ๊กเกินเดอร์โฮมเฟรชเนอร์คอลเลจ์
เป็นชนิดเจ๋วเชิญชินจวซื้อจิตเอาอยากจะคุณจะมึงกันแต่ตะกี้เท่าเกี่ยวอันยันตะกูเกี่ยวอันยันตะนอยี่ตัวยี่ล้อคนทารายจะตุกันแต่เป็นลูกเจกันแต่จิตเอาเล่นน้ำมกเฮ็ดได้ชียี่ลินได้กูทะเลนชายหนึ่งฮันก่อนเช้าได้ชิมาเต้นแต่ก็เป็นมาเลยใช้ชัวร์ก็จิ้มกันแต่บุญเท่ากับตาคุณมาแล้วไปซื้อฮ่าฮ่าฮ่าย้อนจวบเกี่ยวอ่ะฮ่าฮ่าฮ่าย้อนมกเฮ็ดแล้วใช่嗯，你小伙伢子鬼莫开那了，一会儿马上开到高楼上。嗯。哇，你去到哪去走呀？这到要去走了嘞。嗯。哎，这到那起码半截开来呀，那把都得搞搞操作那搞这叫什么？根本没时间了呀。我来家走到你家听那了。哼，糊涂了，到海里家了，我去我搞到。家到学校了嘞。ก็ได้ยินนู่นก็ตัวก็ยังตัวกูเนี่ยน้องมาใช่หรอแล้วมัวใช่ไหมท่าโมกุระท่านสิบก็บอกลีจ้าก็สานเองฮ่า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 ก็เจ็บตัวกันตะกินนะฉันเดินตะกอนตะก็แค่ก็นั่นแหละล่ะเสียใจด้วยล่ะล่ะเจ็บตัวฉันเนาะยังไงนะกูข้างนั่นนี่จ้านะเอ๊ะตาเกอห่อยายแต่ก็มาว่าหล่อยนอนน่ะนี่ตุ้มหวยยังฉันเอาตาลีนายกาจินาที่น้องได้จ่อโอลีมาจิมุกยาจิมุกกูให้แต่จิมุกยาจิมุกซึป้าเป็นเธอนอสร้างชุดตั้งชีกูขี้ลีแหละน่ะแค่จิตตาเนอะกูจะบอกกันให้หงอกยากแกแต่แกเทียฮึเฮ้ยกูจะใช้ในพยัญชนะตัวตู่ก็หายจะป้าเลย你要叫我写好特色，结果是问题少。欢迎来闹呢，去包天。哼。哼。搞到头了，这里打了。这桌你没来听啊？这桌应该去问题少呢，让侬妈关注你了。妈妈吃饭呢。嗯。妈妈有事啊。嗯。哇好难啊好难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 好别人他闹亚姑啊刚不亚姑都能有朋友的这个男亚姑了吗嘿嘿跟我到去我加个费开不要钱吧谢谢你我加个费我加个费开不要钱的哈亚姑跟我到去的父母结果是多么少过来去对了啊我也是他大父母的那里他们放弃了亚姑亚姑นึกเพื่อตัวฉันยี่ลิกายเนื้อกุตุพุ่งซื้อยาลินตายก็เทลินตอนนึงวินเนื้อกุตุเขนเลินตายกุเทนตอนนึงตอนนึงกุเขลวินเนจุโมเนียมุเตจิกันตาเขลินะจีนตอนนึงกุจุโมดิชอเรามุนักกันตาเทียห่อเอ็นจีเทมวยตุนจงมุเจตากีก็ตอนเนี้ยป้านึงในตรงกีตุเจียเป๊ะเจ้าตั้งชิกุมันนึงกุอันเตอร์นึงก่อนนึงตุเปลือกเจกับเตจ้าของว่ากงจียาลิกาป้าอินดานึงคอยก่อนน้อยเจียกุมาลิมเรื่องท่าตัวหม้อตัวหม้อก็ชิดซาเจนิลล哦，搞不了你咯，不啥的，搞点你赔喏。
ยาเกยาเขาคงเปลี่ยวกูเนี่ยต้องมาดูกูนะเฮ้ยเฮ้ยกูสาการ์ตูนน้องเออกูสาโตเกมายาลีก็จุดเด็กกูก็ยังชอบอีกนู้กูมาชิคกี้พายแล้วก็จิกากูเรียกจิชิเนี่ยเลยตัวปัญญาตื้อกูจะน้อยเออยาลีน้องกูสาโตเกมาว่าตัวเห็นยี่แค่แล้วก็นะโตเกมาเฮ้ยเออตามันจีน่าโอ้โหโอ้ยเจ้าจงยาวเลยอ่ะเออถ้าชอบอีกเป็นน้องก็มันโตเท่านั้นฮะก็เก่าเว้นจีน้อกินยาตัวเสือจนเนื้อจิชิบุก็เชื่อเนื้อเจสืออ๋อเฮ้ยจากัวชากูดังล่ะเฮ้ยว้ากูกูดังล่ะตักกันอย่ากูทำบ่นะโอ้ตาชนะสุดตัวตาเชิดกันเถอะตอนยังกูเที่ยวดังเซนเลยเจ้าก็มันเชื่อว่าปัตตุจะปล้นตัวต่อละมั้งยองยังลินตาไปเจอเรื่องมุตตาก็เชิดกันเถอะอีตัวจู่ว่าสิหื้อหายอีตัวจู่ว่าตุ๊ตุกันเถอะแม่ลินตาอย่าตุ๊ตุกันเถอะตาเชิดกันเด็กเวียจิกาตุ๊ตุกันเถอะก็กับกูตุ๊ตุกันเถอะล่ะยังลินตาเจเน่จู่ต่อชิดตัวเจียนเต้าเทียบเชยตาเชิดตาเชิดเออจะกูจันตัวจะเจ๊ที่โลเฮ้ยเฮ้ยไปเจอยังมึงจนท้องนอนเลยก็เห็นนะจีก็สัตว์ตัวไอ้ตัวซิฟุนน่ะเหรอย่อเขาก็เนี่ยตัวกันได้เหรอยักษ์ตัวน้อยกูจะตีเราได้หนึ่งตัวคือว่าจะกระจับเราที่จะจังหูแต่ชินจูเลยจ้ะก็ไม่ใช่ชงเลยแต่กูใช้กันไงมกุชาว่าจะเนี่ยชิดใจมาก็เปล่าหันได้นึกเปล่ารู้อย่าเล่นน้ำมกุชาจะกระชงใช้ชิดเต้าชิดเต้าอยู่ร้อยสิจงเล่นน้ออย่าได้จังหวะในจับรถเสียอย่าโดนล้อตัวเต่าเที่ยเอ้ยักษ์ไม่ยักษ์กระดาษมาตะเกียรี่ห่อแต่ชินะกูมกุชาช่องตาเลยนะกูอยากขอมกุชาช่องซื้อนี่ตุกือยากกูนะเออก็แหล่งกลัวก็ตุกือเตะลี่เลยเหรอไม่คือเออนี่จะเราไปยิงใส่ต่อชดตุกตัวเกิดแท้แค่ไหนน้ออย่าเล่นน้อเจ้ากูใจนี่เกิดแท้แค่ไหนน้อแต่เชียก็ตุกเกย์ยอดตัวแถวหมดนะปกจอซื้อหรอกว่าฉันจะมีหมดต่อแทกันได้ต่อเลยถ้าพงเชียนี่ตัวหนึ่งจะเกิดเจนตัวหนึ่งเนี่ยจู่แช่ตัวกูก็ตรงนี้ถ้าตื่นขึ้นเด้อแล้วมูว่าจะก็จะแทฟเจอเฮ้ยเอี้ยเปลี่ยนมาใช่ก็พอแค่ได้จีซื้อจีฮายาตื่นเรากูยักแค่ตัวตันท้อก็พอจะแค่จบของกูแค่ตัวได้ชีไม่อยากจะซื้อตัวกูใช่ไหมวะลีในสังกัดกูได้ชีได้ใช่ไหมยาลินดาก็บอกป้อว่าลูกฟงป้อมาเยอะตอกเกยาดัชีนายลูกฟงป้อตัดต่อยตัดต่อชิลก็ไม่ใช่เรื่องมูเราไม่เข้มงวดก็จะได้ไม่จับตัวมันได้ช่วยด้วยช่วยมูเราก็ช้าว่าต่อชิลก็กำลังเข้าวันน้อเนาะน้องเสด็จให้หลุมมังสุลาเตาเขาท้องในปองได้หรอยาจงอ่ะจับพุงเย่เช็คกุศลสิจะไปเลี้ยงก็เสียกุลิจ่าเล่นใช่เหรอชิมาต้นใช่อาคูมาใจมันยังทับต่อจ้าแน่เด็กก็ช่วยเต้นลูกกระต้นหัวซะน่ะฉันเลิกกันแต่พวกเราจะเกิดนะเฮ้ยว่าจ้าฮะก็หนูก็คืนเลยเออย่าหนอตัวจิ้มตัวหัวกูมาแล้วเนี่ยกูจะต้องนอนลงไปก็โดนเลยถ้าชีช่วยเจ้าพุ่งยืกูจะป้อนลงไปจะต้องโซฮะย่าถ้าชีนักกุ้งแค่เช็ดแต่ไม่ได้ตุ๊กกันตลอดถ้ากูนะเชื่อเลยก็จะเคสเออมาฮะยิบล่าใส่อุลิจามาจุ่มตัวเฉยตัวเป็ดชักแกอ่อนเลยที่เออจะจิ้มตามจริงฮะอยู่ไว้แต่เนี่ยฮ
ก็มันเทียคุ้มหมายมันได้จีนเทปะอือยอละมาเออโอลินเดก็喂ก็ตัวพี่ก็ต้องเชื่อสตาร์บัคไปยังต้องสตาร์บัคไปยังจะมาอยู่ก็ซื้อวิลล์มาชวนต่อละอ๋อตุนจิมตั้งใจนอนให้รู้เดินก็เลยจะรู้กูซะจังเนาะจัวอึมุกมาอยากชิกก็เนาะเออโอลินละมาตั้งชิกก็มันจะชวนละนะฮะเฮ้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 ประตูตอนนี้น่ะทั่วทั่วก็เฮ้ใช่คนนี้ไปย่ะก็ตอนนี้กูจะพุ่งยังนะโอ้เลี้ยจิวจ้านี่จะจูบพ่อเตียนเล่นที่ยันนี่ตุ้ดเท่าเจ้าน่ะนะแต่ชินอกูยังไม่ถูกเท่าเจ้าเลยจะเรียนเตอร์นี่จะมุ่งเจอกับตัวคุณหมายตัวกูยอดตัวเป็นคนตอนได้นอจุ๊บหม้อก็มีไอศครีมเจ้าของตัวเลยน่ะโอ้คุณอาจจะเป็นคือซื้อคือเชียนนะจ๊ะอย่าเล่นไปร้องจ้ามาก็มาโอ้ฉันเปล่าอย่างเดียวช้าโลโอ้จ้าเนื้อจนเธอลุ่ยเลี้ยงก็ใจปวดด้วยจ้าจ้าเหรออย่าเลยยังไงวะกูยังในตัวซื้อเชื่อแต่ฉันนะกูจำตอนนี้ชอบมาเตะกูกูยังในตัวซื้อเคลียร์ฉันเดินวันก่อนเคลียร์จิตใจในกูอยากเห็นดามิกาลายันได้ชัวดับล้อลายันได้ฟักกี้เคลเล่ลายันเห็นเอาฟงปะเที่ยกูจะอยากเห็นในชีนี่รู้ใจกันในจิตใจงอมะฮึแต่ฉันนะกูอยากเห็นเอาเปล่ากันในจับเปล่าจนก็อะไรกูจะนะเปียชีแต่ฉันนะเปียชูมือเก๋หุ่นเก่าจ้าเทลิจงกูยังใส่ตัวเท่ๆตรงนี้ก็เกียร์กูจะมาแก้ตัวมั่วเป็นสิ่งชั่งแต่ไม่ใช่เกินนั้นได้กูเหรอจะยังให้ตัวเท่มาจะจดตลอดจะจะยังกูฮัลโหลย้อนเฉยจังกว่าอีจังก็อยากให้ตีจังก็ตีกันเหยียดเจก็จีเรื่องกว่าจังแต่สิลอยยี่ต้าต้าเกิดคนสุขุนยัยหนู容啥别到心机，到心机的东西。哦，容容容。哦。今年湖南哥那容更高哩了，电视马姐哥们来开个好多旅游，搞了点期末恐怖都干到哩呢。小黑。再等，始终等你不到。想了再想，怀你想了再想，多么想你知道。人躲进夜与雾，只想与你倾吐。我却找了再找，你叫我找了再找，总也难找到。来让我宣告。心意别情路，快快前来爱我吧，不要只管说预告，其实你知道，一起就是最好，偏偏喜欢我才等得这么苦恼。令你哭又再哭，为你哭又再哭，当初只忍苦恼。终有一天，自信总有一天，相亲相爱终老，行尽无限错路，始终也找得到路。我的心，你的心，以两颗心过一生，未来同拥抱，来让我宣告。痴心热烈情窦，快快前来爱我吧，不要只顾说预告，其实你知道，一起就是最好，偏偏喜欢我才等得这么苦恼，心有如孤岛，四面是浓雾。是能否可否快快到？等你。
来先，以后亦同共，爱情原是这样的美好。古巴的那就是让黑，嗯，嗯，嗯。ตัวนี้ชนเท่ามันเอ๋ยมันน่ะหมอเกน่าอืมน่าร้อนชิกูลาล่ะกูดีละชาฮึกูดีงั้นอยู่เชื่อสิลือยังขอกูชิเนี่ยแต่เจ้าอย่าว่าตาไปห้องน่ะสิมินจิก็ซ้อละเช่我跟你几个人了吗可以只能跟莫斯太大哼都对了呢哎都对了呢家是帮我的心里切了呢哼你看他是哇也中到了哼太好有主要告诉他告他求呢都杀不要鬼又知道怎么怎么怎么进开了上我找他做小告诉刚喊你讲了谁还都上我找他做小告诉古老老嗯阿姐我的自留想跟你了啥但是自留要去年见我要报了要去要打成林斯结果新证明就够找到啥喂人那么要找你写行楼在哪天这会拿了啥找给找死多件事也被说了ก็จะอยู่กับคุณให้เรื่องสิเลยจะรอถึงสักกูตัวกูมาให้ตัวเองสิตั้มจีเฮ้ยจ้าหน้าแต่ก็ใครตัวจริงสิป้อเลยสาวต่อไปเลยจะเป็นมวยใหญ่ตัวหนึ่งใช่คุณใช่หังก็จะอยู่กับเราคุณชักวันจีกูจะต้องให้เราสักคนเดียวเลยที่ตัวนั่งกูที่ได้ยืนตัวนั่งจอมเป็นคนดีนะกูให้เพื่อนเที่ยวก็สานะตัวมัวก็จะให้เรื่องตัวอย่าแต่ก็สาวต่อหน้าจีกูมาเลี้ยงมันตัวก็ยังก็กูสาวต่อเชสสาวต่อเจสสาวต่อเนี่ยสาวต่อกูลินเด็กก็จะต้องกูอยากป้ากับก็สมมติให้กันในตัวรงซื้อยาลีก็กูจะกูมัวไอ้เขาเกินเชื่อแล้วกูรู้เนื้ออยู่ก็เฮ้ยโอ้ยไทฮงสติลึกๆหน่อยยังก็ซื้อโอ้ยยังก็ช้าเด็กกูเตี้ยวยังก็ที่ชุมนุมกูให้กินลีนะก็ต้องนอนจุยโอเคซื้อจุดต่อก็ทันเออจุยโอเคซื้อเลี้ยงบ้าก็ไปให้เด็กเตี้ยมาเออลุงเตี้ยนั่นยังอีลุงชอบเปล่าเตี้ยมัวหัวจุยยังก็เชื่อเลยกูจะควงเจ้าสักเด็กก็ยังหายใจนึกไม่ทันจะขังว่ากูหายใจนึกได้แล้วกูเลยเจ้กูเท่จะใครจะต้องเก็บสื่อป้อนนะนึกไปยังหายใจตีลีมาตัวป้อนนั่นเหยาทงเลยกูชิมว่าหนึ่งตัวป้อนเจ้คิดจะใช่กูลีน่ะก็มุดถ้าต้องนึกเลยจะป้อนเนี่ยน่ะหนึ่งเชี่ยวโมหังยังกันเจ้คิดหนึ่งอ้อหล่อซื้อหนึ่งเงี้ยก็เลยจิตตาลินตาอยากทำหนึ่งเงี้ยก็เห็นก็ยังต้องสอยลีก็เชี่ยจนหนึ่งสองเชี่ยซะซื้อกูจะป้อนยังป้อนเนี่ยเชี่ยน่ะก็จะป้อนแล้วก็มาขี้ก็你要那个？要配了弄那个？结果把你，大壮，你要过年啥？哎呀，过年不了，得过春节干啥？专门来吃点，都跟你朋友过去。过年。其实都拉起电影哟，这个半年不能毛天，我想要点，你肯定不归事。但是我知道保一次是能弄的道理，你再给我多洗澡的呢。我给我去做呀，要得跟节目，跟要老姐，点两个人也用得着，够半年呢。我去真的好可爱个。啊，我的家，直接去提来了。你要到等着之后，出门给我们洗哩，跟你冬天去了。好，你叫好兄弟家呢。ตึงกันมันยังโหชื่อสนชื่อเคลี่ก็ฉันจะเจงกันมันตาโหน่าล้อกูไม่รู้ยังยังกันมันโหห่อกินมาได้ไหมขอนุ่มขอนุ่มเลยแต่ฉันเนี่ยยังโหทีวีแล้วนะจะก็มันโหซื้อละเอ้กูตีจะซื้อหนึ่งยันแน่ฮึ
但是那边真爷爷过了天哦，嗯。我们哥你去不了，过几年给他做了。过几年那么了，不是把他拆散，过几年做了跑去啊，嗯。我给，你这天，嘿嘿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 嘿要做像我这不就被给是人所做在呢？嗯，好我讲喽。有些被人喏，干嘛哎？早前能做中行一领导，昨天能做毛了，有主见的做内幕，干嘛一天有大红的在呢？一领导就不是人。这是到了，今天我当兵哟。我就该多在干才，俺们都给出去打死你了，去呢。干嘛还是吧？各种找我一个些我的家各吃黑的故事哼你没找的各三门找找就像是老了找一些的黑板娘有人在找找那些就把十八个人有别是寂寞学的那人要给你哦各种都黑的一块有一根隔离扶着古天呢阿吉呢寂寞吉古三嘛这个对一度天就是八龙高子跟你八个了用一行到了哇小六不是那天上去看了呀我讲了喂给喂给给他吐了喂给他吐了哇嘿嘿嘿嘿这个火了你了这个宝贴跟你路半的跟天路里搞轮他咯在他宝里等一下要得我给找到个他跟着他没多里哭有你有你见到要得你这个大哭嘿嘿多少天啊你老师看高了嘿嘿嘿你可是到黄道让他管你啊哥有你家到那我从前呢不跟他打了哥有身上子去打理家老整天眼里就到那了约老师天中下给我个王中来哇兄弟来你的伤药哎我得了我得了哎赶紧拔了我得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 了吧兄弟俩我有东西啊我讲我到了该接了电的啊你看我怎么了我讲跟他回来去李亮这么的莫不看出毒了可能更够力天走过头被碰这么大老子都提起要阿成鼓励了总共有哪里想到都恐怕被电视对天走了被满六个你碰这么你想到我保证我的李亮李亮李亮妈姐李亮彩虹啊老邓彩虹班长喂马来西亚呢大哥进不进你班长要给谁的不要都穿了恐怖都搞在吗你留着呢有什么他要干嘛你的大好故事说差不了姑娘跟狗里我跟着班长是我叫你那狗有几个的烟你和你狗害了狗有几个的烟狗有几个的烟嗯兄弟这是狗去帮我杀了家庄了这个是对那事狗我包都对了都愿意哎还在看得高了给我买一堆也练好的是哪认得吗
一直开的灯，也嘛没热车，龙哥老爷爷也跟过来呢，也估摸是没生跟过个新家大神嘛。我还真的都叫太红了呢，其他还早了。我那是吧？刚才嘛，地图都落着，这个都对人生也不好的，还是晒了又跟过来呢，还搞最好的，你有应听咯？现在你如果等等我，会跟过来。哎，滚起沙袋！你要硬的呢，要你直接跳，我们老慢了去。哎，这是什么车的车？哎，车准备起来吧，你们到了喽，发到了吗？好，我家你做啥嘞？哦，你从高里头蹲的，刚就去了咯，嘿。学课太好，跟应了，跟我本事课耶！太好，跟超力够力，真知道哩。我海爹，你原样知道了呢？有爹，差点这个咩？还到了，耶！耶嘞嘞，我到中跟高力了，你叫那不要等你。等到我再说的干嘛？对了，要还在干的事，该有哪个精神？古多人啊，你在哪去？啊？哎呦，不要今天好，该有做的好个到呢，太过巴个。不要你石头去了哟。结果我背了这个，一溜狗，一溜白干，一溜狗，又跟那又拿来，又这个没啥太接线的，拿到这个，我是啥呢？有点个小吃不了，我叫你三路子，见到维格路。我这个是更高。哇，是山山，明天不到啊？哇！就唱好撒不了跳容易打飞是吧走闹了过来啊你有这帮人啥我这种呢他打啊不过多，真是。哎，我啥来讲？我被做开始这种那事。哦，姑嫂嘛，都爱得摆高椅，你这里你贴啊，样子。我还到这里干嘛？在做做呢，我在海里干没？都做了嘛，姑娘就是到你这里，到这里摆高椅些，我讲你好没少当毛领导，天天是要落领导，哇，招呼了。一步一个转，耶！哇！要干东西啊？主持人，哎，大红，我查理查理。你不怎么哩？班长，班长，把鼓掌。我得去。那么的哥。我冇识佢，佢睇你应嚟。差你个，屌，冇可能坐冇得股。点得？诶，佢不计一股你落钱啊，老班咋？多路上打。啊！元老，两个小狗叫。干啥的嘛？天哥，他是大姑嘛？认个木了啊！过来，刀给你，住手！刀给，刀给，刀给，抓住你了！刀快脱！好，就出来几天。找走啊！
个人里头呢？来个八杠的。个人里头怎么了？搞起大包裹人里头，我包个人都乱的，你都接跟他。但是，我们都来真个好巧了。大红的么么事呢？姑爷包裹上床。我们都叫领导，搞起大一回努力。当你应该了，我们把你了。哎，你为什么把你听？那还包 ？OK 哥，别多拿些多八个，不要住我这里边。电视我住我都老来，哈、啊！山上咋包了？张根高林，哥哥我家呢？你咋搞搞问题阿姑嘛？把那路子跟到老头哥，默默拍叉着哥。哎呀，那几天？过去啥到了？他就。不他的国家路大哥不能呢但是那么我要跟他一老了啊杨哥你知道可以顺道不多我当他国家英语我理解请问他几年这边要拜呀我这个这啥好了嘞这波这个起了嗯这不也是喂要你个国家班长可以买掉啊好我姐也没想到那里了怎么一度我阿库玛你好路接跟到那里了我都车大家弄到你好路接跟到那了怎么一度我阿库玛哩要你弄被我阿妹我到了吗一度我阿库亚呢在谁路里打完呢你都没跟到了就说都没有我阿给我老师给我你没有阿听到了老还得哭嘛不然你没给嘛我过去包天啊我知道了星期多星期多呢就我下我跟你说星期多哦哎呀这个小娜哈哦年纪末了小娜干嘛家长到过去喽你家多做我们背了天呀这故事可以给家长说多嗯嗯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 嗯我家里都住在那个家里呢呢。个铁山还叠个也都老了，那么，弄个肉呢？个都照顾家公处啊，多照顾路姐了。一等手呢，个要摘了，我一头没牛，没影响了是。估计这。我领的呢？那米酿的那有些呢。跟我去吃饭。跟我去到古天南。你老大你老。哎。已经。我说呢。我刚想到了古多哎说说呢。我们今天。跟我这个去整饭哩。我说了我们多呢。你我的心里呢你三万到住了。我讲。我讲。我讲。我理解 OK。我讲不要你这个车了的别的时候你给我到前头你认识的是一个呢叫你们摘我认得
古琴卡先生。啥到给爸了？嗯嗯，啥吗？叫古木。嗯嗯嗯。我家，是为就让到你上天。讲到你讲个那呀？呀，别讲讲那些稀落的东的老师，古老古大东的绕了天，古说菜都还爹，叫古那东的要古要空心念书，哎个是啥啥讲呐？要离个古门到土路个？但是老将那不干呐，伊要离头古把个心到那叫你陪到这干的，干嘛让他去爹了？同的嘛，古这个容易听得住爹。真的？对好。我叫呢？嗯哼。哥，我包，那都要阿古嘛。我家你做到这边弄啥呢？是？我来都弄啥的了？你那些老好讲过呢？我讲，我家刚刚报啥？阿哥，阿哥，我家刚在哪呢？继续着。我们这边好讲。哪里了？快点你撇到骨还得扔掉阿库嘛照顾照顾照顾妈妈啊撇到这骨啊照顾啊撇到骨就叫他们给你看看出去出来好多八股啊我给你找出来打行了见不见出来跟着工厂的骨可以出包还得你去干嘛一点飞出来照顾啊要给你了一边是呢照顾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 我也告诉你的病毒了。哇，
chỉ cả đua kiệt cú giờ có một bệnh sự muốn cho cú đã cú thở co cú bao hay tiền bài sẽ là cú chạy tôi thiệt họ được về gà là nên cú nhà cú tôi phải như thở co chết một chuột tết tết quá chuột này chuột đấy thầu nữ mất quân chạy đi nọ cú tôi bao cha cú chỉ muốn mua đồ lực từ lọ cơ bộ lý chào cú chúa cha tiền chỉ mấy tiền là sẽ về gà nhà tôi cơ sở đi chơi là sư cũng gần hàng ly chị có muốn rồi sao em biết không chị tao cô chị cả nó đi hàng rồi cái là cô gia chị cả ừ ôi cái hay chị có sử dụng cái đó chơi nhiều cô xả tiền xe cô gia thua sai lo cái gì thua chị tao cô chỉ cho cô gia đặt hàng mua siêu hồng game đồ vừa siêu vừa ư nhà mình nhựa nhớ cho tao lo nửa nhà mình nhựa trái ư thế cháu mình nhựa bây giờ luôn đang nhớ cái xe luôn có qua đã chi sao qua mà ư chi nhá vì cái thằng xe sư qua liền nó có sao qua lờ cô mà liền vừa có cô chỉ sợ bỏ cái bóng của mua vậy kìa cứ mua đi chơi cứ mua đi chơi chị tao cái là chị thua chị tao cái bố đi chơi nè mấy kìa cái bố đi chơi nè cô cha sư người cha này từ bây giờ giờ muốn chết chồng rồi sư cho nó một cô sẽ chết nó muốn chết cứ không mau hả con ngài vào tay cô chưa cô sẽ lui nhanh nhất cho bố đấy chị bố đấy chị thế là thế là nè cảm ơn hai nhớ tôi sẽ xoay nó nè có bộ phỏ đấy chị bộ phỏ nè ok cú nhớ nó tôi có một cuộc thành công đấy chị nó chắc quên tôi lâu giờ lâu đi đi à tôi chắc sợ nó chứ gì đâu chúng ta chờ nữ sứ bé ta không đợi nữ giờ là cô con nữ phó dân chỉ chắc ăn được nè giờ ly cô cho bé kìa có sao giả sư chú ơi giả ta chỉ giờ bé đã có sinh chỉ đùa nên giờ chủ chính phát khởi rồi này có sao linh đạt linh đạt có chú ơi giả sư cô chẳng rồi nọ có chú tôi là cô chua cô chưa bắt đầu cô chỉ nhớ đã chỉ là cô chưa bắt đầu lu cô ta hay đã có lời cô chỉ nhớ cá lờ ô cô chưa tao lờ tư dùng cả trong một nhát thò thì một chi ở nhát thò hồ một mua mình ở nhát thò hồ thế của nhau cất cất thò nó đi ừ cái nào cái thằng đầu của lợ chỉ nên đấy chỉ có chế vô chế phao lòng ná do chế cái gì cũ cái chuyện cho tao thế chứ mà nay cho luôn tao xin nọ nay giờ chúng nó cũng tụ lòng ná hết chứ chứ cái nào cái này cái nào chị tất mâm mù tập quay cơ cho cái tư tập tay của lục kinh này đi ăn tay cái tư đa của lục này sao lại con à nuôi gì cái tôi nhớ hỏi cái sư tử cái thế tao kể anh tôi nọ nhưng mà chị chén khó chị kia đi Oli cái gì chú bảo sao để chú cho xe cần đâu giờ lên tàu cũng mà lấy cho lục được có hai tay chú anh gì ta chỉ có tư lượng tao trong cái chấm phim nhà tiền vô ba lỡ bây giờ chúng ta có lời tay kia nữa của nuôi như nào
nhỏ chồng tay kỳ cơ chú tôi có tao gửi nhắc tao nữa chú mất sợ tôi bạn ra cô chỉ sợ cho phương yên thấy tôi nên cho nó con gì lợi hư cái lên đó cho cô lo cái lên đó cho cô đi tên đi lo hư sao cô rung lên tôi khách tật châu tôi sẽ cô chú rung lên tới đó hư chẳng xe cần đi à hư bạn ra rằng xe này giờ ta hư lý hết thử Lấy hết thử Trời ơi Lấy cái là tao Ôi lý kia, ôi chồng tao, ôi chồng tao Nè, xa cho tao xin nè Lấy lì Nhớ bây giờ Thế xin giờ Rồi xe nó dựa cả nè Cô chú hải tiền, cô kia chỉ khách cả hả tôi lấy nào nè nè Cô chú đó thật tuyệt cơ nà Mà kia Cô chú lì à, nó dựa cả đồng minh chuyện nà Mì tu, cô chú lì, cô chú rồi xe nà lò Cô chào Cô tôi hạ cơ lại nè Nếu chỉ sử dụng ổ ba nâng hạ Ô lý cài Đúng đến lý cài Chà bà bà xíu rồi nà Thế lý mô hô nhờ chá cái xíu Mì tôi dùng gì rồi đó Dùng rồi mà Hà tì phát tệ Ô chà Cô chỉnh cho chú thế lò Cô thay lý chà Chà cô dùng xếp tâm bộ Chú mô Nà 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 Hãy áp bí lo lưu cho xe đà là Nhớ rồng nè xe đà thất xô tù à Ừ ạ tình nền nà Nhớ xí dụ trô lý lưu lý lại Tôi có hai tờ nó chơi hai tờ các sáng tạo cũng được, có bao nhiêu nó xin lỗi. Tôi tốt. Họ chẳng biết xin yêu sáng tạo rồi. Tôi không biết xin lỗi. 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 Tôi không biết xin Ơ cô mà lo. Nhớ lo chứ nhỉ? Cô nhỉ? Ê cô chỉ ạ cô mà lo. Sao cơ? Nếu mà cô tiêu hụt ạ cô mà nà, cô cứ hế tôi chấp lắm đâu. Cái gì? Lúc đến tên này lúc chấp là tên lì mô hụt tên cái xe lù. Lúc đến tên này lúc chấp là tên lì mô hụt tên cái xe lù. Nếu nhá anh ghi chuyện là nó sẽ Cái gì tôi sẽ bán tôi đâu đó Mấy tôi sẽ bán tôi, em bảo tôi nhận tao mà Giờ linh đại bây thì tao tôi đi thay nữ Ủa đừng có chết sát thế mà Giờ linh đại chạy yếu mua nằm phải tao cố Lâu chị tôi Kể xin mà lấy mất cái lỗ lưu cầu cho một cô cháu Giờ lo Em bây, nên nhận tạc xoay Ê, giờ lo, tạc xin nó, cô bảo tôi giờ không mà nhận linh thư lần mà Cần chơi lo lì chỉ có nhà khu tù yên hoa tù thay thế ba Cô khu hà nê yà thay hồng bê à Hê kìa hả Thay lì gom à Nê hù chèn à chá Hê nê nê tao yô đôi dư chí chí lại thế hò Hê Lê chí hù hà khu mòi nhỏ thư Đò nê chế Cô khu hà nê yà hà chế Cô yà chí kìa nê tò yên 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 Tô nê yên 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 挂电路就是放到关上了，对，都按公码分，对，你这里没多少路，到安路把人过掉，都是要的车道。嗯，都没有路了。要来站那条路呢？你什么情况？规矩在路上知道，你得没那条子呢？叫个车的，知道？在哪？嗯。 搞得起你呢？那是在哪去嘛？啊？去你干部去了？该看的股。哎，我先走开。啊？我今天出作业回大理，可以让他。我叫你弄不行，我们穿一穿不了，你要弄点内耗。我说他半夜弄起来那么，我以后都定时多。一、二、三。 一方百姓，这股山庄希望阿库玛去断的那弄哪呢？那个是多少人啊？今天哪？你叫我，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 你
ก็ได้สิแต่ฉันก็คาดเอาช่วยยาจีนนั่นพักกูเลยโอ้ยมาจีนน้ำหมูก็อยู่ยัยตุนใส่ไปเร่งออกมาเป็นเสียงเดี๋ยวเราจะก็เช็คก่อนฮะนี่จีมาเลยจีเยลินเดินสิล่ะย่าปมมามาจีมาเยลิกาเกียโอ้ลุยลาตะบอยจะที่ยาหอบป้อนเชียวขอนาเชียจับป้อนเชียขอนายาจีดูเก้าขันจื้อ จุดจุดเดียวต่อกันจุดตันดีต่อแล้วเฮ้กูไม่จะรับไปกับลูกนี่แหละแต่ฉันก็ยังจะนึกไม่ร้องแหงเราต้องบอกสิกูก่อนจื้อเดี๋ยวต้องจีกิลี่ยิ่งสนใจกิลี่ยิ่งสนใจกิลี่เออจ้าตอนนี้จีมาอาคุมาก็เรื่องวันนี้ปอกไอเสกก็อยู่กับเจ้าตัวเต็มมาเอ็มจะปล้นตัวน่ะก็เลยสอบกันยังหนึ่งไปกับจีมุจจะแล้วจ้าลิจ่าไปที่มันจะต่อรองในคอนเสิร์ตเลยยิ่งเป็นฉันน่ะนี่มันเป็นสิ่งที่ เอ้กูจะช่วยนั่นสิเท่ากูจะไปที่ชิงช้าตรงนี้มาแต่ฉันน่ะเป็นเฉยตัวอีกนั่นเขาตัวนั่นสิมาเฮ้ไม่ต้องฮะอ๋อเนี่ยมาพอดีละเออเออนี่ชีตเอาเลยเออยูจงก็จะรู้กูมาเก็บมุ่งจะไปช่วยล้อในเทเลยอนเทสต์กูเกลี่ยกูยังไม่เกลียดเลยปัญจาอ๋อแกเชื่อตัวกูยังต้องช่วยน้องของพี่เจ้าก็ใจมึงอย่าเลี้ยวจนนะนู่นน่ะกูยังเชื่อตัวเอง แต่ชีวิตจะให้เต็มที่เพลาะกูจะต้องมีเจ็บปัญจาก็อยู่ที่ใจของข้าก็จะเก่งเกิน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 
就是被逼那打了，今天打了两杯，然后就去查周末。你说，那现在都几时没被逼打了？再有一个，我发现你有别人。哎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 ，我发
Thank you.
chua chờ. Kaya lang tayo. Sa po niya, siya na sir. Kama pa si ulit ka na kula. Ano ka sakit ya? Mungkol ni John John! Wah! Hey! Kaya lang tayo na. Diyan na John John! Kaya na niya na! Huwa li chong hing na na! Lung tan chay chao to lo la! ก็แห่งเดียวจะใช้เราดูดิฮะยอมมันผู้ใดทุกคนในฝูงตัวเชียแต่ในยามที่สหกิจว่าอยู่ซ้อนเจ้ามือเด็กก็ตัวเชียรีเตโตตัวชิโน่ตัวชัวก็เลยตัวฮะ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 Jo kaya kuya pa usta kwa, ha? Oh, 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 maga, wah, wajan bayo lagi mesti sa. Ah, tolong ibu dia kira. Hehe, tapi sebenarnya sih tanah. Hahaha, ni cakap tentang sang ni na. Kudi ya, tiang. Banjir. Wali cek wanda.干起来啦！容易呢，自己到早上天呐，嗯。再过了，那时的帅哥我们已经演了，那阵的哥人家全部上天就听着啊。三姐，三姐么？家中留西斯，嗯，跟家都吃巧呢。我讲喏，搞这些的，跟人家都要放到几个男的。你看把子跟房子。卡布亚耶拉尤，古吉尔里加海，杰古马基加。姑爷，阿姑妈，哼，这么着，辛苦喽。啊啊啊啊啊啊เจ้าพ่อยกูสาเดรอนไปเจนยังหรือรอเป็นหมอสะพุนหรือตะเชกแค่ในบุปผาตรงเทียไปเจียจูเจ้าช่วยนะจะต้องคืนนะยัลโหลไปไปยาคุมานะฮัลโหลแต่หงป้าเป้าเฮ้กองหัวยืนกูยังก็ตัวยังจัวอาคุมาตัวยืนเด็กก็ยังไปสิกูยังตัวยืนเด็กก็เทสากุมาสังกัวยังไงมาดูเรื่องของวันนี้ก็จะพกเขียนเลยก่อนน้องซื้อจนน้องก็ปอกเขียน
不应把我带了爹带容易干哪如果你住在这里干哪很不得了啊你也住多少年要不你家这个多少年吗不这里包容你也老师你多少年这不坏事不是八杠子的我的药搞完这里的先生不闹天我能够在家几个点上我给他去闹路在手路上跑了天超人弗兰克压到在头上宝贝我拿咕噜公帮我照哥哥哥哥出去贴好利郎怎么今天呢哇啊哦哦我没有乱成个月记得了跟娘跟你的赌钱我撒点钱没得路个车嗯今天终于都不用车股我都不能照了嗯ก็ให้เจ้าละก็ให้ได้มาก็พอที่นี่จงทำหมดแน่ก็ยิ่งพอส่งมาให้เตี้ยกูส่งก็ให้เตี้ยพอที่ถนนเท่าที่นี่เหยียบกูกูยนเจ้าก็ให้กันจะกูเจ้าหรอชิซาเกียวเราเลยตัวก้าเท็จชิซาเกียวเราก็อย่าอยู่เราอย่าแสดงเจ้าเราเลยตัวเฮ้ยอย่าให้เด็กป้าชิโตกันนะดัชชี่วันจะมาลงที่มาเที่ยให้เด็กกันลูกกูละกูลูกก้ากูเป็นอย่างพยศชิ้นใหญ่เสียวันจะก็ชิชิบ่แล้วนะมันก็ก็วิ่งจะขอลูกเชื่อเป็นตัวนอกูถ่ายซ้ายตรงก็เกลี่ตัวเชื่อให้รายอยู่ไปเดียวจะเข้าใจกูสาธิตก็หมุนเต็มเจียงกว่าจอนี่รู้เส้นตัววันนี้ตัวโตยิ่งไปสินละก็ขอไปเลย但是我们好像是平我想看到那时候的包你要也阿们都没有差不了要到一半的好像这我不断的那样都还呢都给我们提高到你都把这啊要为你讲了可以要到了可以这么给老爷子要了前来爱我吧，不要只顾上自高。